హాయ్! హలో! ఏం చేస్తున్నారందరూ? ఈ వీడియో మా ఆవులన్నిటికి లంపీ స్కిన్ వ్యాక్సిన్ వేయించే రోజుదండి. ఇది పుంగనూరు బుల్. ఈ పుంగనూరు ఎద్దొచ్చేటప్పటికే ఈ ఒంగోలు ఎద్దులుంటాయి గదా! పెద్ద పెద్దవి వాటికి ఏమాత్రం తీసిపోదండి. ఇది ఒరిజినల్ బ్రీడ్. అందరూ ఇప్పుడు వస్తున్నాయి గదా! మినియేచర్ చిన్న చిన్న షార్ట్‌వి అపార్ట్మెంట్స్‌లో పెంచుకునేవి. అవి ఒరిజినల్ పుంగనూరు అనుకుంటున్నారు. కానీ కాదండి. మేమిది సో మెనీ ఇయర్స్ బ్యాక్ సెమెన్‌ని చేయించి మా దొడ్లోనే పుట్టిందనమాట. సో పవర్‌ఫుల్ అండి. ఇక్కడ చూసారా దానికి ఎంత పెద్ద తాడు గట్టి ఎంతమంది మగవాళ్ళు దాన్ని లాగుతున్నారు. బట్ దాన్ని నేనొక్కదాన్నే కంట్రోల్ జేస్తాను. నెక్స్ట్ ఏదో ఒక వీడియోలో నేను అది కలిసి మీకు పరిచయం అవుతాము. బట్ ఈరోజైతే చూడండి దాన్ని వ్యాక్సిన్ కోసం లాక్కురావడానికి ఎంతమంది ఎన్ని పాట్లు పడుతున్నారో. అది ప్రేమతోనే మాటింటుంది గానీ, అసలకి కట్టడి చేయాలని చూస్తే మాత్రం అది వినదండి. దానికి ముక్కు తాడు గూడా లేకుండా నేను దాన్ని